한강라면 스텐 냄비에 끓여 먹고 왔어요. 한강라면 진짜 먹고 싶었는데 종이컵도 뜨거운 물 넣으면 미세 플라스틱 2만 개 나오거든요. 이건 가을까지 하니까 너무 찝찝해서 먹고 싶어도 항상 참았습니다. 오늘 알맹상점 PD에서 인덕션 냄비는 된다는 걸 발견. 편의점 허락받고 해봤더니 너무 잘 끓더라고요. 다만 용기는 어쨌든 사야 해요. 이 바코드가 있어야 기계가 작동하고 여기에 기계 사용값이 포함되어 있겠죠? 아니 이게 항상 찝찝했잖아.